హాయ్ అండి. నమస్తే. వెల్కమ్ టు లావెస్ కిచెన్ అండ్ టిప్స్. నేను మీ లావణ్య రెడ్డి. ఈరోజు మన ఛానల్‌లో నేనొచ్చేసి మంచి హోమ్ రెమెడీ చూపించబోతున్నాను. అది వచ్చేసి తమలపాకుల కషాయం అన్నమాట. ఇది దగ్గు కానీ, జలుబుకి కానీ చాలా బాగా ఉపయోగపడుతుంది. ఎలాగో ఈ సీజన్‌లో దగ్గులు, జలుబులు అన్నీ వస్తున్నాయి కదా! సో, ఇలా కషాయం చేసుకుంటే మనకు చాలా రిలీఫ్‌గా ఉంటుంది. సో, దీనికి కావాల్సినటివి ఒక 6 లవంగాలు, ఒక 10 మిరియాలు, ఒక 3 స్పూన్ల వాము, 4 లేదా 5 ఫ్రెష్ తమలపాకులు, ఒక టీ స్పూన్ అంత బెల్లము, 15 లేదా 20 తులసి ఆకులు అండ్ మనకు ఒక టీ స్పూన్ పసుపు కూడా కావాలి. ఫస్ట్ మనము మిరియాలు, లవంగాలు, వాము మూడింటిని మిక్సీలో కానీ రోట్లో కానీ వేసి పొడి చేసుకోవాలన్నమాట. ఇలా చేస్తే పర్ఫెక్ట్‌గా మనకు కషాయం ప్రిపేర్ చేసినప్పుడు ఆ ఫ్లేవర్స్ అనేవి బాగా వస్తాయన్నమాట. ఇలా పొడి చేసి పక్కన పెట్టుకోవాలి. ఇంత పసుపైతే మనకు కషాయంలోకి పర్ఫెక్ట్‌గా సరిపోతుంది. ఇప్పుడు మనము ఒక బౌల్ పెట్టుకొని అందులోకి 4 గ్లాసుల నీళ్ళు తీసుకోవాలి. నేను మీడియం సైజ్ గ్లాస్ తీసుకున్నాను. మీరు పెద్ద సైజ్ గ్లాస్ తీసుకుంటే కొద్దిగా మిరియాలు, వాము వీటన్నిటిని క్వాంటిటీ కొద్దిగా పెంచుకోవాలన్నమాట. మనం 4 గ్లాసుల నీళ్ళు యాడ్ చేసి ఇవన్నీ యాడ్ చేసి మరిగించినప్పుడు మనకు ఇది 2 గ్లాసులు అవ్వాలి. సో, దానికోసం మనము 4 గ్లాసుల నీళ్ళు తీసుకొని ఫస్ట్ హై ఫ్లేమ్ మీద కొద్దిగా బాయిల్ అవుతున్నప్పుడు తమలపాకుని సన్న ముక్కలుగా కట్ చేసి ఇందులోకి వేసుకోవాలి. తర్వాత తులసి ఆకుల్ని కూడా వేసేసి ఒక టీ స్పూన్ అంతా పసుపు వేసుకోవాలి. అండ్ మనం దంచి పెట్టుకున్న వాము ఇదంతా ఉంది కదా పొడి, అది ఇందులోకి యాడ్ చేసేసి ఒకసారి మిక్స్ చేసేసుకొని ఫస్ట్ ఒక 2-3 మినిట్స్ హై ఫ్లేమ్ మీద దీన్ని బాయిల్ అవ్వనివ్వాలన్నమాట. ఇలా కొద్దిగా బాయిల్ అవుతున్నప్పుడు నా దగ్గర ఫ్రెష్ పసుపు ఉండింది. అది కొంచెం కట్ చేసి ఒక హాఫ్ టీ స్పూన్ అంతా వేశాను. ఉంటే మీరు పచ్చి పసుపు యూస్ చేయండి. ఇంకా చాలా మంచి బెనిఫిట్స్ ఉంటాయి. లేదంటే పసుపు పౌడర్ కూడా యూస్ చేయొచ్చు. ఇలా బాగా మరుగుతున్నప్పుడు లో ఫ్లేమ్‌లోకి మనము టర్న్ చేసేసి కంప్లీట్‌గా కొద్దిగా బెల్లం వేసుకోవాలి. నేను ఒక టీ స్పూన్ అంత వేశాను. ఇది కంప్లీట్‌గా మనము 2 గ్లాసెస్ అయ్యే వరకు మనము లో ఫ్లేమ్‌లో మరిగించాలి. చూసారా? 2 గ్లాసెస్ ఆఫ్ కషాయం అయిపోయింది. ఇప్పుడు మనము స్టవ్ అనేది ఆఫ్ చేసేసుకొని దీన్ని ఇప్పుడు ఒక స్ట్రెయినర్ హెల్ప్‌తో మనము ఫిల్టర్ చేసుకోవాలి. ఒక బౌల్లోకి ఫిల్టర్ చేసేసుకొని ఇది కంప్లీట్‌గా చల్లారే వరకు మనము పక్కన పెట్టేసుకోవాలి. ఇది పెద్దలైతే డైలీ 3 టేబుల్ స్పూన్లు తీసుకోవచ్చు. పిల్లలైతే డైలీ 2 టైమ్స్ 1 స్పూన్ ఇవ్వొచ్చనమాట. కఫ్ అండ్ కోల్డ్‌కి మంచి రెమెడీ ఇది, హోమ్ రెమెడీ. ఇలా కంప్లీట్‌గా ఇది చల్లారిన తర్వాత దీన్ని మనము ఒక గ్లాస్ బాటిల్ కానీ, ఒక ప్లాస్టిక్ బాటిల్ కానీ, ఎయిర్ టైట్ కంటైనర్ బాటిల్‌లో పోర్ చేసేసుకొని ఫ్రిడ్జ్‌లో మనం 1 వీక్ వరకు స్టోర్ చేసుకోవచ్చు. కావాలన్నప్పుడు తీసి దీన్ని కొద్దిగా గోరువెచ్చగా చేసి మనము తాగేయొచ్చనమాట. ఇది ఒక్కసారి చేసుకుంటే మనము 1 వీక్ వరకు ఉపయోగించుకోవచ్చు. సో, మీకు రెసిపీ నచ్చినట్లయితే మీరు కూడా ట్రై చేసి ఎలా వచ్చిందో కామెంట్ ద్వారా నాకు తెలియజేయండి. నా ఛానల్ ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. సో, వీడియో నచ్చినట్లయితే లైక్ అండ్ షేర్ చేయడం అస్సలు మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్.